అందరికీ నమస్తే. అమ్మ చేతి కమ్మల రుచుల ఛానల్‌కి స్వాగతం. ఈరోజు వీడియోలో క్రిస్పీ గోల్డెన్ ప్రాన్స్‌ని ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తాను. ఈ రెసిపీ చాలా టేస్టీగా ఉంటుంది అండ్ ప్రిపేర్ చేసుకోవడం కూడా చాలా ఈజీ. ఇంకా లేట్ చేయకుండా దీనికి కావాల్సిన ఇంగ్రీడియెంట్స్ ఇంకా దీన్ని ఎలా ప్రిపేర్ చేసుకోవాలనేది చూపిస్తాను. నేను ముందుగా నీట్‌గా వాష్ చేసి పెట్టుకున్న ప్రాన్స్‌ని 1 కేజీ తీసుకుంటున్నాను. ఇప్పుడు ప్రాన్స్‌లో కొన్ని స్పైసెస్ యాడ్ చేసుకుని మ్యారినేట్ చేసుకుందాం. ఇప్పుడు ప్రాన్స్‌లో 1 టీ స్పూన్ జింజర్ గార్లిక్ పేస్ట్, 1 టీ స్పూన్ కారం, 3/4 టీ స్పూన్ సాల్ట్, అర టీ స్పూన్ గరం మసాలా, హాఫ్ టీ స్పూన్ ధనియాలు జీలకర్ర పౌడర్, 2 టీ స్పూన్స్ వెనిగర్ లేదా నిమ్మరసాన్నైనా యూస్ చేసుకోవచ్చు. సన్నగా చాప్ చేసుకున్న గార్లిక్ 2 టీ స్పూన్లు, అలాగే సన్నగా చాప్ చేసుకున్న కరివేపాకు 2 టీ స్పూన్లు, 1 టీ స్పూన్ సోయా సాస్ వేసుకోవాలి. ఇప్పుడు వేసుకున్న ఇంగ్రీడియెంట్స్ అన్నీ కలిసేలా ఒకసారి మిక్స్ చేసుకోవాలి. ఇప్పుడు ఈ ప్రాన్స్‌ని 20 నిమిషాల పాటు పక్కన పెట్టుకుని ఉంచుకోవాలి. ఇలా చేయడం వల్ల మసాలాలన్నీ ప్రాన్స్‌కి బాగా పడతాయి. 20 నిమిషాల తర్వాత ఒక ఎగ్ తీసుకుని దాన్ని బ్రేక్ చేసుకుని ఒక బౌల్‌లో వేసుకుంటున్నాను. ఇప్పుడు ఈ ఎగ్‌ని ఒక ఫోర్క్‌తో బాగా బీట్ చేసుకోవాలి. తర్వాత ఇలా ఒక ప్లేట్లో 1 కప్ కార్న్ ఫ్లోర్‌ని తీసుకోవాలి. కార్న్ ఫ్లోర్‌లో 1 టీ స్పూన్ మిరియాల పొడి, అలాగే 1/4 టీ స్పూన్ సాల్ట్ వేసుకోవాలి. ఇప్పుడు సాల్ట్ ఇంకా మిరియాల పొడి కార్న్ ఫ్లోర్ అంతా కలిసేలా ఒకసారి మిక్స్ చేసుకోవాలి. తర్వాత ఇంకొక ప్లేట్లో 1 కప్ బ్రెడ్ క్రమ్స్ తీసుకోవాలి. ఇవి హోమ్మేడ్ బ్రెడ్ క్రమ్స్. వీటిని ఎలా ప్రిపేర్ చేయాలో కింద డిస్క్రిప్షన్ లింక్లో యాడ్ చేస్తాను, చూడండి తెలియని వాళ్ళు. ఇప్పుడు ముందుగా మ్యారినేట్ చేసి పెట్టుకున్న ప్రాన్స్‌ని ఎగ్‌లో డిప్ చేసుకోవాలి. తర్వాత ఈ ప్రాన్ని కార్న్ ఫ్లోర్‌లో వేసుకుని కార్న్ ఫ్లోర్‌ని ప్రాన్‌కి బాగా కోట్ చేసుకోవాలి. తర్వాత మళ్ళీ ఒకసారి ఎగ్‌లో డిప్ చేసుకోవాలి. తర్వాత ప్రాన్ని బ్రెడ్ క్రమ్స్‌తో మళ్ళీ కోట్ చేయాలి. ఇప్పుడు ఇంతకు ముందు చేసినట్టుగానే ప్రాన్ని డబుల్ కోట్ చేసుకుందాం. మళ్ళీ ప్రాన్ని ఎగ్‌లో డిప్ చేసుకోవాలి. తర్వాత కార్న్ ఫ్లోర్‌తో కోట్ చేసుకోవాలి. ఆఖరిగా మళ్ళీ బ్రెడ్ క్రమ్స్‌తో కోట్ చేసుకోవాలి. ఇలా డబుల్ టైమ్ కోట్ చేసుకోవడం వల్ల తినేటప్పుడు ప్రాన్స్ మనకి బాగా క్రిస్పీగా ఉంటాయి. ఇప్పుడు ఈ ప్రాన్ని ఒక ప్లేట్లో పక్కన పెట్టుకుని ఉంచుకోవాలి. ఇప్పుడు ఇదే ప్రొసీజర్‌లో మిగతా ప్రాన్స్ అన్నిటిని కూడా బ్రెడ్ ఇంకా కార్న్ ఫ్లోర్‌తో కోట్ చేసుకుని పక్కన పెట్టుకుని ఉంచుకోవాలి. మళ్ళీ ఇంకొకసారి ఈ ప్రొసీజర్‌ని చూపిస్తాను, జాగ్రత్తగా అబ్జర్వ్ చేయండి. ఈ విధంగా ప్రాన్స్ అన్నిటిని కూడా ఒకదాని తర్వాత ఒకటి కోట్ చేసుకుని ఒక ప్లేట్లో పక్కన పెట్టుకుని ఉంచుకోవాలి. ఇప్పుడు ఈ ప్రాన్స్ అన్నిటిని డీప్ ఫ్రై చేసుకుందాం. ఇప్పుడు స్టవ్ ఆన్ చేసుకుని స్టవ్ మీద ఒక పాన్ పెట్టుకోవాలి. పాన్లో డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసుకోవాలి. నూనెని బాగా వేడవనివ్వకూడదు. నూనె కొంచెం వేడైన తర్వాత ప్రాన్స్ వేసుకోవాలి. ఇలా ఆయిల్లో వేసుకున్న ప్రాన్స్ బాగా కలర్ చేంజ్ అయ్యేంత వరకు ఫ్రై చేసుకోవాలి. ప్రాన్స్ని వేసిన వెంటనే మాత్రం గరిటెతో అస్సలు తిప్పొద్దు. ఒక సైడ్ ఫ్రై అయ్యేంత వరకు 2 లేదా 3 నిమిషాల పాటు వాటిని అలాగే వదిలేసేయాలి. ఈ ప్రాన్స్ని మీడియం ఫ్లేమ్లో మాత్రమే ఫ్రై చేసుకోవాలి. ఇలా కలర్ చేంజ్ అయిన తర్వాత మాత్రమే గరిటెతో వేరే వైపుకు తిప్పుకోవాలి. లేదంటే ప్రాన్స్ పైన ఉన్న కార్న్ ఫ్లోర్ ఇంకా బ్రెడ్ క్రమ్స్ ఆయిల్లోకి వచ్చేస్తుంది, ప్రాన్స్కి మాత్రం పట్టి ఉండదు.
ఇప్పుడు ప్రాన్స్ రెండో వైపును కూడా కలర్ చేంజ్ అయ్యేంత వరకు బాగా ఎర్రగా ఫ్రై చేసుకోవాలి. ఇలా ప్రాన్స్ రెండు వైపులా బాగా ఫ్రై అయిన తర్వాత వీటిని ఒక ప్లేట్లో టిష్యూ పేపర్ వేసుకుని తీసేసుకోవాలి. ఇలాగే మిగతా ప్రాన్స్ అన్నిటిని కూడా ఫ్రై చేసుకోవాలి. అంతే అండి, ఎంతో టేస్టీగా ఉండే గోల్డెన్ ప్రాన్ ఫ్రై రెడీ అయిపోయింది. వీటిని వేడివేడిగా కెచప్తో సర్వ్ చేసుకుంటే చాలా బాగుంటుంది. మీ దగ్గర పెరి పెరి కనుక ఉంటే ప్రాన్స్ పైన కొంచెం స్ప్రింకిల్ చేసుకుని తింటే ఇంకా బాగుంటుంది. మీరు కూడా ఈ రెసిపీని ట్రై చేసి కామెంట్ సెక్షన్లో ఎలా వచ్చిందో తెలియజేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్, కామెంట్, షేర్ అండ్ సబ్స్క్రైబ్. Don't forget to hit the bell icon for upcoming videos.